무너진 운을 다시 일으키는 짬찜한 강력한 한마디. 평생을 바쳐 공을 들였으니 당연히 그에 걸맞은 보상이 따를 것이라 믿으셨습니까? 세상은 원래 공평해야 하며 나의 헌신은 반드시 빛을 발해야 한다는 그 믿음이야말로 당신의 운을 가로막는 가장 두터운 벽입니다. 남들은 쉽게만 가는 길을 나만 험하게 걷고 있다는 억울함이 뼛속까지 사무쳐 잠 못 이루는 밤이 길어지고 있지는 않습니까? 그 보상받지 못한 마음의 응어리가 지금 이 순간에도 당신에게 찾아오려던 천금 같은 기회들을 밀어내고 있습니다. 더 늦기 전에 그 피해의식의 정체를 직시하지 않는다면 당신의 남은 생은 영원히 타인의 그림자 밑에서 신음하게 될 것입니다. 지금 당장 그 억울함의 고리를 끊어내지 못한다면 당신의 운명은 결코 다시 일어설 수 없음을 명심하십시오. 일부 열심히 살았는데 왜 내 인생만 이 모양일까 하는 억울함에 대하여 해질녘 창밖을 바라보며 깊은 한숨을 내쉬는 당신의 모습이 보입니다. 지난 세월 동안 가족을 위해, 자식들을 위해, 혹은 누군가의 기대를 저버리지 않기 위해 자신의 안위는 뒷전으로 미루며 살아온 나날들이 스쳐 지나갑니다. 남들 다 가는 여행 한 번 마음 편히 못 가고 좋은 옷 한 벌 제대로 사입지 못하며 아끼고 버텨온 시간들이 무색하게도 지금 당신의 손에 남은 것은 무엇입니까? 고생 끝에 낙이 온다는 말은 그저 남의 이야기일 뿐이고 돌아오는 것은 싸늘한 무관심이나 당연하다는 듯한 타인의 태도뿐이라 느껴질 때 당신의 가슴 속에는 시퍼런 멍이 듭니다. 그토록 성실하게 살았음에도 왜 나만 이토록 초라한 결말을 마주해야 하는지 하늘을 원망하고 세상을 비웃고 싶은 마음이 굴뚝 같을 것입니다. 자신이 쏟아부은 정성과 헌신이 거대한 부메랑이 되어 돌아오기는커녕 오히려 날카로운 칼날이 되어 가슴을 찌를 때 인간은 깊은 피해의식의 늪에 빠집니다. 하지만 잠시 멈춰서서 스스로에게 물어보십시오. 당신이 행한 그 수많은 희생과 헌신은 진정으로 대가 없는 순수한 자비였습니까? 아니면 나중에 이만큼 돌려받으리라는 무의식적인 거래였습니까? 내가 이만큼 해주었으니 너희도 이만큼은 해야 한다는 그 보이지 않는 계산서가 당신의 마음 한구석에 깊이 자리 잡고 있지는 않았습니까? 만약 당신의 선행에 보답을 바라는 마음이 조금이라도 섞여 있었다면 그것은 공덕이 아니라 빚을 준 것과 다름없습니다. 채무자가 빚을 갚지 않을 때 채권자가 느끼는 분노와 억울함은 지극히 당연한 결과이나 그 마음이 지속되는 한 당신은 평생 타인의 행동에 휘둘리는 노예로 살 수밖에 없습니다. 억울함이라는 감정은 결국 내가 뿌린 씨앗이 내가 원하는 모양의 열매로 맺히지 않았다는 집착에서 시작되는 법입니다. 운이라는 것은 맑고 투명한 물줄기와 같아서 탁한 기운이 머무는 곳에는 결코 고이지 않습니다. 내가 이만큼 고생했다는 생각, 내가 가장 불쌍하다는 생각, 세상이 나를 알아주지 않는다는 그 피해의식은 당신의 영혼을 갉아먹는 가장 지독한 독소입니다. 이 독소는 당신의 안색을 어둡게 만들고 말투를 날카롭게 하며 주변 사람들의 기운마저 차갑게 얼어붙게 만듭니다. 아무리 복을 불러오는 기도를 하고 좋은 명당을 찾아다닌들 마음속에 억울함이라는 거대한 바위덩어리가 길목을 막고 있다면 좋은 운이 어떻게 당신의 문턱을 넘을 수 있겠습니까? 진정으로 운을 바꾸고 싶다면 가장 먼저 해야 할 일은 당신의 손에 들린 그 낡고 빛바랜 보상 요구서를 불태워버리는 것입니다. 성실하게 살아온 당신의 과거를 부정하라는 것이 아닙니다. 다만 그 수고로움을 증명받으려 애쓰는 마음을 내려놓으라는 뜻입니다. 꽃이 피는 것은 나비에게 칭찬받기 위함이 아니며 강물이 흐르는 것은 바다에게 대가를 요구하기 위함이 아닙니다. 당신이 살아온 그 치열한 시간 자체가 이미 당신이라는 존재를 완성하는 고귀한 과정이었음을 스스로 인정하십시오.
타인의 인정이나 세상의 보상에 목매지 않고 스스로의 삶을 대견하게 여기는 순간, 당신을 짓누르던 억울함의 무게는 깃털처럼 가벼워질 것입니다. 그 가벼워진 마음의 틈 사이로 비로소 새로운 운의 바람이 스며들기 시작합니다. 누구도 당신의 지난 노고를 온전히 이해할 수는 없습니다. 그것을 타인에게 기대하는 순간 당신의 불행은 다시 시작될 뿐입니다. 오직 당신만이 당신의 눈물을 닦아줄 수 있으며 오직 당신만이 무너진 자존감을 다시 세울 수 있습니다. 억울함이라는 낡은 옷을 벗어던지고 스스로를 연민의 눈이 아닌 당당한 창조자의 눈으로 바라보십시오. 그 고요한 성찰의 시간 속에서 당신의 영혼은 비로소 안식을 찾고 막혔던 운명의 물길은 다시금 세차게 흐를 준비를 마칩니다. 2부, 남의 떡이 커 보일 때 내 손의 복그릇이 깨지고 있음을 아십시오. 가까운 이의 자식이 좋은 직장에 들어갔다는 소식이나 평소 알고 지내던 동료가 큰 재물을 모았다는 이야기를 들을 때 당신의 마음은 어떠합니까? 축하한다는 말은 입 밖으로 내뱉지만 정작 가슴 한구석에는 싸늘한 찬바람이 불고 입안은 씁쓸한 기운으로 가득 차지는 않습니까? 나보다 못하다고 여겼던 이가 앞서 나가는 것을 보며 느끼는 묘한 박탈감과 시기심은 당신의 영혼을 가장 빠르게 무너뜨리는 소리 없는 지진과 같습니다. 남의 집 마당에 핀 꽃이 유독 붉어 보이고 그 집 담장 너머로 들려오는 웃음소리가 마치 당신의 불행을 조롱하는 것처럼 느껴질 때 당신의 복그릇은 이미 금이 가기 시작한 것입니다. 타인의 풍요를 시샘하며 자신의 처지를 비관하는 그 찰나의 순간에 당신이 평생 공들여 쌓아온 운의 기틀이 뿌리째 흔들리고 있음을 왜 깨닫지 못하십니까? 남의 떡이 더 커 보인다는 것은 당신의 시선이 이미 자신의 삶이 아닌 타인의 무대만을 향하고 있다는 명백한 증거입니다. 다른 이의 화려한 겉모습과 당신의 초라한 내면을 비교하는 것이 얼마나 부질없고 어리석은 일인지 깊이 생각해 보셨습니까? 그들이 누리는 오늘의 영광 뒤에 숨겨진 말 못할 눈물과 고통은 보지 못한 채 오로지 드러난 결과물만을 부러워하는 마음은 스스로를 지옥으로 밀어넣는 것과 다를 바 없습니다. 더욱이 체면을 차리기 위해 무리하게 남들을 흉내내거나 남부럽지 않게 보이려 허세를 부리는 행위는 당신의 남은 생명력을 갉아먹는 치명적인 독이 됩니다. 남의 시선을 의식하여 분수에 맞지 않는 옷을 입고 진심 없는 웃음을 지으며 보내는 시간들이 쌓여 당신의 진정한 운명은 갈 곳을 잃고 길 위에서 헤매게 됩니다. 운의 그릇이라는 것은 오로지 자신의 삶에 집중하고 스스로를 사랑할 때 비로소 단단해지는 법입니다. 남의 그릇에 담긴 음식을 탐내느라 정작 자신의 그릇이 깨지는 줄도 모른다면 나중에 하늘이 귀한 복을 내려준들 그것을 어디에 담아낼 수 있겠습니까? 비교라는 칼날은 타인을 베는 것이 아니라 결국 당신 자신의 심장을 베고 시기라는 불길은 상대를 태우는 것이 아니라 당신의 복전을 한 줌 잿더미로 만듭니다. 타인의 성공을 진심으로 기뻐해 주는 것은 그 사람을 위해서가 아니라 바로 당신의 그릇을 넓고 깊게 만들기 위한 가장 고귀한 수행임을 명심하십시오. 누군가의 성취를 축복할 때 발생하는 그 맑은 기운이 고스란히 당신의 공간을 채우고 닫혔던 운의 문을 여는 강력한 열쇠가 된다는 사실을 잊지 마십시오. 세상에 똑같이 생긴 잎사귀 하나 없듯이 사람마다 꽃을 피우고 열매를 맺는 시기는 저마다 다릅니다. 이른 봄에 서둘러 피는 꽃이 있는가 하면 엄동설한의 모진 추위를 견뎌내야만 비로소 고결한 향기를 발하는 꽃도 있는 법입니다. 당신은 그저 당신만의 계절을 준비하며 묵묵히 뿌리를 내리고 있으면 그뿐입니다. 남들의 속도에 맞춰 억지로 꽃을 피우려 애쓰다가는 뿌리가 썩고 줄기가 꺾여 영영 다시 일어설 기회를 잃게 될지도 모릅니다. 지금 당신이 느껴야 할 것은 타인에 대한 조급함이 아니라 자신의 내면을 향한 깊은 신뢰와 고요한 기다림입니다.
타인의 삶을 훔쳐보며 낭비했던 그 소중한 에너지를 이제는 오롯이 당신의 마음밭을 일구는 데 쏟으십시오. 비교의 늪에서 완전히 빠져나와 자신의 호흡에 집중할 때 비로소 깨진 밥그릇의 틈이 메워지고 새로운 생기가 돋아나기 시작할 것입니다. 거칠애와 체면이라는 무거운 굴레를 과감히 벗어던지고 가장 정직한 모습으로 자신을 마주하십시오. 당신이 스스로를 귀하게 여기지 않는데 어느 누가 당신을 귀하게 대접하겠으며 어떤 운이 당신을 찾아오겠습니까? 남의 떡에 쏠렸던 눈길을 거두고 자신의 손바닥 위에 놓인 작은 씨앗을 소중히 보살피는 지혜를 기르십시오. 그 씨앗이 장차 거대한 숲을 이룰 것임을 믿고 의심치 않을 때 당신의 운명은 비로소 위대한 반전을 시작하게 될 것입니다. 이처럼 타인과의 비교를 멈추고 현재의 자신을 긍정하기 시작했다면 이제는 당신을 붙잡고 있는 또 다른 족쇄를 끊어낼 차례입니다. 그것은 바로 이미 지나가 버린 세월에 대한 미련과 돌이킬 수 없는 과거의 그림자입니다. 3부 지난 세월의 후회라는 무거운 짐을 내려놓아야 비로소 새 길이 보입니다. 새벽녘 잠에서 깨어 멍하니 천장을 바라보면서 그때 그 선택을 하지 않았더라면 혹은 그때 그 사람의 손을 잡았더라면 지금 내 처지가 이렇게 되지는 않았을 것이라는 뒤늦은 후회가 파도처럼 밀려오지는 않습니까? 이미 강물에 흘려보낸 어제의 물을 다시 되돌리려 애쓰며 정작 오늘 당신의 목을 축여줄 눈앞의 맑은 샘물은 보지 못한 채 갈증에 허덕이고 있는 모습이 참으로 안타깝습니다. 화려했던 옛 시절의 영광에 매몰되어 현재의 초라함을 비관하거나 지울 수 없는 과거의 상처를 매일같이 다시 꺼내어 만져보는 행위는 스스로의 영혼을 녹슬게 하는 가장 어리석은 집착입니다. 지나간 시간은 이미 생명력을 잃은 마른 잎사귀와 같거늘 어찌하여 당신은 그 죽은 잎사귀를 가슴에 품고 살아있는 꽃이 피어나기를 바라고 계십니까? 한번 생각해 보십시오. 당신이 그토록 붙잡고 있는 과거의 후회들이 단 한순간이라도 당신의 현실을 바꾼 적이 있었습니까? 어제의 실수에 매달려 오늘의 에너지를 소모하는 것이 과연 당신의 명예를 지키는 길입니까? 아니면 스스로를 보이지 않는 감옥에 가두는 형벌입니까? 과거에 머물러 있는 마음은 마치 뒤를 돌아보며 달리는 마부와 같아서 눈앞의 구덩이를 피하지 못하고 결국 수레를 전복시키고 마는 법입니다. 당신이 그때 그랬어야 했는데 라고 되뇌는 그 짧은 찰나에도 당신의 가장 소중한 자산인 지금이라는 시간은 허망하게 연기처럼 사라지고 있음을 직시하십시오. 후회라는 이름의 무거운 짐을 등에 지고서는 그 어떤 새로운 길도 경쾌하게 걸어갈 수 없으며 운명의 여신 또한 뒤만 돌아보는 이의 손은 결코 잡아주지 않습니다. 인생의 후반전에 접어들어 당신이 진정으로 가져야 할 덕목은 채우는 것이 아니라 비우는 것입니다. 나무가 추운 겨울을 나기 위해 스스로 잎을 떨구듯 당신 또한 새로운 생명의 기운을 맞이하기 위해 과거의 기억이라는 껍데기를 과감히 벗어던져야 합니다. 잘못된 선택도 당신의 일부였고 뼈아픈 실패도 당신이 걸어온 길의 소중한 문이었음을 담담하게 받아들이십시오. 그 모든 과정이 있었기에 오늘날의 깊이 있는 당신이 존재할 수 있었음을 인정할 때 비로소 과거는 고통의 근원이 아니라 지혜의 걸음으로 변모하게 됩니다. 자신을 용서하지 못하는 마음이 당신의 앞길을 막는 가장 큰 장애물임을 깨닫고 이제는 스스로에게 그만하면 되었다고 참으로 애썼다고 따뜻한 위로의 말을 건네주십시오. 마음의 눈을 감고 당신의 어깨 위에 놓인 커다란 자루를 상상해 보십시오. 그 안에는 수십 년간 쌓아온 원망과 미련, 그리고 돌이킬 수 없는 선택들에 대한 회한이 가득 차 있을 것입니다. 이제 그 자루의 끈을 가만히 풀고 하나씩 바닥에 내려놓는 연습을 하십시오. 처음에는 그 허전함이 낯설고 두려울 수도 있으나 짐을 내려놓을수록 당신의 호흡은 깊어지고 발걸음은
깃털처럼 가벼워질 것입니다. 텅 빈 공간이 생겨야만 비로소 새로운 인연이 찾아오고 맑은 운의 흐름이 당신의 삶 구석구석을 채울 수 있게 됩니다. 비움은 포기가 아니라 가장 적극적인 창조의 시작이며 과거와의 결별은 곧 찬란한 미래와의 조우임을 명심하십시오. 지나온 세월은 이미 당신의 통제를 벗어난 영역입니다. 당신이 바꿀 수 있는 것은 오직 지금 이 순간의 마음가짐과 바로 눈앞의 작은 행동뿐입니다. 어제의 그림자에 가려 오늘의 햇살을 거부하는 어리석음을 멈추고 지금 당신의 발바닥이 닿아 있는 이 땅의 감촉에 집중하십시오. 과거의 망령에서 벗어나 현재의 생동감을 회복할 때 당신의 얼굴에는 다시금 화색이 돌고 멈춰있던 운명의 수레바퀴가 서서히 움직이기 시작할 것입니다. 후회의 강을 건너 평온의 언덕에 올라선 당신의 모습은 그 자체로 거룩한 풍경이 되어 주변을 밝힐 것입니다. 사부, 무너진 기운을 다시 세우려면 내 몸과 주변의 정갈함부터 챙기십시오. 방구석에 수북이 쌓인 먼지와 언제 세탁했는지 모를 낡은 옷가지들을 무심히 지나치고 있지는 않습니까? 기운이 없고 몸이 무겁다는 핑계로 설거지감을 쌓아두고 창문을 굳게 닫은 채 어둠 속에 몸을 뉘고 있는 당신의 모습이 보입니다. 마음이 힘드니 몸을 돌볼 여력이 없다는 그 말이 틀린 것은 아니나 역설적이게도 당신의 운을 가로막고 있는 것은 바로 그 무질서하고 탁한 주변의 환경입니다. 기운이라는 것은 물의 흐름과 같아서 막힌 곳이 있으면 썩기 마련이고 어지러운 곳에 머물면 스스로의 빛을 잃어버리게 됩니다. 당신이 머무는 공간이 곧 당신의 마음 상태를 비추는 거울임을 어찌 잊고 계십니까? 큰 복을 받기 위해 거창한 제를 올리거나 이름난 명당을 찾아다닐 필요가 없습니다. 진정으로 무너진 운을 다시 일으키고 싶다면 지금 당장 손에 빗자루를 들고 당신의 발등상부터 깨끗이 닦아내십시오. 정갈하게 치워진 방 안으로 스며드는 한 줄기 햇살과 맑은 공기가 당신의 억눌린 기운을 깨우는 가장 강력한 부적입니다. 게으름과 무기력은 낡고 축축한 곳을 좋아하며 그곳에 둥지를 틀고 당신의 생명력을 야금야금 갉아먹습니다. 그 불길한 손님을 내쫓는 유일한 방법은 당신 스스로가 머무는 자리를 정갈하게 가꾸어 맑은 기운이 머물 수 있는 빈자리를 만드는 것입니다. 몸 또한 당신이 이 세상에 머무는 동안 빌려 쓰는 거룩한 사찰임을 기억하십시오. 인생의 후반전이라는 이유로 혹은 더 이상 잘 보일 사람이 없다는 이유로 자신의 몸을 함부로 대하고 있지는 않습니까? 정돈되지 않은 머리칼과 구겨진 옷차림은 타인에게 보이기 위함이 아니라 당신의 영혼에게 보내는 무언의 메시지입니다. 나는 이 정도 대접밖에 받을 자격이 없다는 비굴한 신호를 스스로에게 보내면서 어찌 하늘이 당신을 귀하게 여기기를 바랍니까? 아침에 일어나 정갈하게 세수를 하고 깨끗한 옷으로 갈아입는 그 짧은 행위 하나가 당신의 무너진 자존감을 세우고 운명의 물길을 바꾸는 위대한 시작이 됩니다. 자신을 대접하는 것은 결코 사치나 허영이 아닙니다. 비록 소박한 한 끼 식사일지라도 정성을 다해 차려내고 자신이 머무는 공간에 향기로운 꽃 한 송이를 꽂아두는 여유를 가지십시오. 이러한 작은 정성들이 모여 당신 주변의 공기를 바꾸고 그 맑아진 공기는 다시 당신의 생각과 언어를 정화합니다. 운명은 갑자기 하늘에서 뚝 떨어지는 기적이 아니라 매일매일 당신이 가꾸는 정갈한 습관들이 쌓여 만들어지는 필연적인 결과입니다. 무기력의 늪에서 허우적대기보다 단 10분이라도 주변을 정리하고 몸을 움직여 생기를 불어넣으십시오. 주변이 깨끗해지면 마음의 눈도 맑아져 평소에는 보이지 않던 새로운 기회들이 보이기 시작합니다. 탁한 기운에 가려져 있던 당신의 지혜가 다시 빛을 발하고 꼬였던 일들이 실타래 풀리듯 하나둘씩 풀려나가는 신비로운 경험을 하게 될 것입니다. 청소는 단순히 먼지를 털어내는 행위가 아니라
당신의 운명에 낀 이끼를 긁어내는 거룩한 의식입니다. 정갈한 공간에서 고요히 숨을 몰아쉬며 당신 내부에서 솟아오르는 새로운 힘을 느껴보십시오. 그 힘이 당신을 다시 일으켜 세우는 든든한 버팀목이 되어줄 것입니다. 공간과 몸을 정화하여 기운을 바로 세웠다면 이제는 당신의 내면을 태우고 있는 보이지 않는 불길을 꺼야 할 때입니다. 그것은 바로 당신의 마음을 갉아먹고 주변을 오염시키는 원망과 미움의 도끼입니다. 오부 남을 탓하며 보내는 시간이 당신의 남은 복을 태우는 불길입니다. 어두운 방 안에 홀로 앉아 누군가를 향한 원망으로 가슴을 태우고 있지는 않습니까? 나를 배신한 옛 동료나 나의 공을 가로챈 친척 혹은 평생을 바쳤건만 나를 외롭게 만든 자식들의 이름을 되뇌며 가슴을 치는 그 뜨거운 분노가 과연 누구를 태우고 있는지 돌아보십시오. 상대는 당신의 고통을 알지도 못한 채 평온하게 단잠을 자고 있을지 모르나 당신의 심장은 미움이라는 지독한 도끼에 절여져 한 줌 잿더미로 변해가고 있습니다. 남을 탓하는 마음은 마치 뜨거운 숯덩이를 손에 쥐고 상대에게 던지려 하는 것과 같아서 정작 상대를 마치기도 전에 당신의 손바닥이 먼저 시커멓게 타버린다는 사실을 왜 깨닫지 못하십니까? 인생의 후반전에서 당신이 누려야 할 평온한 복들을 그 분노의 불길 속으로 스스로 던져넣고 있는 모습이 참으로 애달픕니다. 한번 깊이 성찰해 보십시오. 당신이 그토록 미워하는 그 사람이 진정으로 당신의 운명을 망친 주범입니까? 아니면 그 사람을 원망하느라 아무것도 하지 못하는 당신의 마음이 주범입니까? 타인을 탓하는 순간 당신은 자신의 삶을 주도적으로 이끌 힘을 상실하게 되며 당신의 행복을 결정할 열쇠를 원수에게 통째로 넘겨주는 꼴이 됩니다. 상대가 나쁜 짓을 저지른 것은 그 사람의 업보이나 그로 인해 당신이 평생을 분노 속에 사느라 자신의 소중한 생명을 낭비하는 것은 온전히 당신의 선택입니다. 원망의 화살을 외부로 돌리는 동안 당신의 내면은 황폐해지고 당신을 찾아오려던 천금 같은 인연과 복운들은 그 살벌한 기운에 놀라 뒷걸음질 치고 맙니다. 운이라는 것은 본래 시원하고 맑은 물의 성질을 지니고 있어서 화가 가득하여 열기가 들끓는 곳에는 결코 머물지 않습니다. 남을 탓하며 보내는 그 1분 1초가 당신의 운명에 기록된 마지막 복의 잔고를 야금야금 갉아먹고 있음을 명심하십시오. 미움이라는 감정은 육체의 병으로 이어져 당신의 기력을 쇠하게 하고 결국에는 남은 생을 병마와 싸우며 보내게 만드는 가장 무서운 살생부와 같습니다. 원망의 불길을 끄지 못한다면 당신이 아무리 좋은 명상을 하고 보약을 먹은들 무슨 소용이 있겠습니까? 진정으로 무너진 운을 다시 세우고 싶다면 가장 먼저 해야 할 일은 당신의 가슴 속에서 타오르는 그 원망의 횃불을 강물에 던져버리는 것입니다. 용서는 상대를 이해하거나 그들의 잘못을 덮어주기 위해서 하는 것이 아닙니다. 오직 당신 자신의 생명을 보존하고 남아있는 복이라도 온전히 지켜내기 위해 반드시 행해야 하는 절박한 생존의 도구입니다. 상대가 용서받을 자격이 있어서가 아니라 당신이 평화롭게 살 자격이 있기에 그 무거운 원한의 쇠사슬을 스스로 끊어내는 것입니다. 미워하는 사람의 그림자로부터 당신의 영혼을 완전히 독립시킬 때 비로소 당신의 얼굴에는 서늘한 평온함이 깃들고 막혔던 울로가 시원하게 뚫리게 됩니다. 원망의 자리에 연민과 방아차게 마음을 채우는 그 찰나의 결단이 당신의 운명을 지옥에서 극락으로 바꾸는 기적의 시작이 될 것입니다. 타인을 탓하던 습관을 버리고 오롯이 자신의 내면을 살피기 시작했다면 이제는 그 빈자리에 따뜻한 온기를 채울 차례입니다. 나를 태우던 불길을 끄고 나면 이제는 세상을 향해 이름 없는 작은 빛을 내어놓는 지혜가 필요하기 때문입니다. 6부 이름 없는 작은 선행이 보이지 않는 곳에서 당신의 앞길을 닦아줄 것입니다. 인생의 고단한 파도를 넘어
삶의 긴 여정에서 후반전에 접어든 당신에게 진정으로 필요한 것은 요란한 명예가 아니라 고요하게 쌓이는 음덕입니다. 우리는 흔히 큰 복을 받기 위해 대단한 업적을 이루거나 타인의 눈에 띄는 거창한 희생을 해야 한다고 착각하며 살아갑니다. 하지만 세상을 움직이고 당신의 막힌 운을 뚫어주는 진정한 힘은 아무도 보지 않는 곳에서 행하는 이름 없는 작은 선행으로부터 시작됨을 아십니까? 남들이 알아주기를 바라는 마음으로 행한 선행은 그 찬사를 듣는 순간 이미 그 대가를 다 받아버린 것이기에 당신의 운명을 바꿀 에너지가 남아있지 않게 됩니다. 오로지 하늘과 당신만이 아는 그 고결한 침묵 속의 자비만이 당신의 앞길에 낀 짙은 안개를 걷어내는 등불이 되어줄 것입니다. 길가에 떨어진 작은 쓰레기 하나를 줍는 마음이나 뒷사람을 위해 문을 잡아주는 사소한 배려가 과연 무슨 힘이 있겠느냐고 반문하실지도 모릅니다. 그러나 이러한 작은 행동들이 반복될 때 당신의 몸을 감싸고 있는 기운의 색깔이 변하고 거칠었던 운명의 결이 비단처럼 부드러워지기 시작합니다. 아무도 보지 않는 곳에서 타인을 위해 빌어주는 짧은 기도와 누군가의 실수를 너그럽게 덮어주는 그 깊은 아량이 당신의 보이지 않는 통장의 귀한 복의 씨앗으로 저축됩니다. 그 씨앗들은 당신이 가장 힘들고 지쳐서 쓰러지려 할 때, 혹은 인생의 마지막 고비에서 전혀 예상치 못한 인연이나 기회의 모습으로 나타나 당신의 손을 잡아줄 것입니다. 음덕이란 마치 땅속 깊은 곳에서 흐르는 지하수와 같아서 겉으로는 보이지 않으나 결국 거대한 나무를 키우고 메마른 대지를 적시는 생명력이 됩니다. 지난 세월 동안 당신이 겪었던 수많은 시련과 억울함 또한 이 음덕을 쌓기 위한 고귀한 연단의 과정이었음을 이해하십시오. 남들이 알아주지 않아 외로웠던 그 시간들을 원망으로 채우지 않고 묵묵히 자신의 도리를 다하며 선한 마음을 유지했다면 그것은 이미 거대한 복의 그늘을 들이운 것과 같습니다. 인생의 후반전에서 맞이하는 진정한 평안은 통장의 잔고나 자식의 성공이 아니라 자신의 내면에 쌓인 이 따뜻한 기운으로부터 비롯됩니다. 누군가를 도울 때 대가를 바라지 않는 마음은 당신의 영혼을 가장 고귀한 위치에 올려놓으며 그 고귀함이 뿜어내는 아우라가 당신의 삶으로 기적 같은 운들을 불러 모으게 됩니다. 어느 깊은 산속에서 길을 잃은 나그네가 이름 모를 이가 정성껏 닦아놓은 작은 오솔길 덕분에 목숨을 구했다는 일화가 있습니다. 그 길을 닦은 이는 결코 감사를 듣기 위해 그 고생을 한 것이 아니었으나 그 자비의 마음은 대를 이어 그 가문이 오늘 지켜주는 든든한 수호신이 되었습니다. 당신이 오늘 베푸는 이름 없는 작은 친절 또한 이와 같습니다. 당장 눈앞에 보상이 나타나지 않는다고 실망하지 마십시오. 당신이 뿌린 선의의 씨앗은 세상에 보이지 않는 질서 속에서 한 치의 오차도 없이 자라나 당신의 가장 소중한 순간에 가장 아름다운 꽃을 피워낼 것입니다. 이제부터는 누군가 당신의 공을 알아주지 않는 상황을 오히려 기쁘게 받아들이십시오. 남들이 모를수록 당신의 공덕은 더욱 단단해지고 당신의 운명은 더욱 강력한 보호막을 얻게 되기 때문입니다. 진정한 지혜자는 남의 눈을 의식하며 사는 피곤한 삶을 버리고 오로지 자신의 양심과 하늘 앞에 당당한 삶을 선택합니다. 그 당당함에서 뿜어져 나오는 맑은 기운이 당신의 주변을 정화하고 당신을 해하려던 부정적인 에너지들을 스스로 물러나게 만들 것입니다. 이름 없는 작은 선행으로 당신의 앞길을 정갈하게 닦아 나가십시오. 보이지 않는 공덕으로 운명의 토양을 비옥하게 일구었다면 이제는 그 토양 위에 당신의 남은 생을 기적으로 바꿀 최후의 한마디를 심어야 할 때입니다. 모든 가르침을 관통하며 당신의 운명을 완성할 그 강력한 한마디가 무엇인지 이제 그 마지막 비밀의 문을 열어보겠습니다. 7부 오늘부터 당신의 인생 후반전을 기적으로 바꿀 강력한 한마디의 힘. 지금까지 당신은 억울함을 버리고 비교를 멈추며 과거를 비우고 주변을 정갈히 하며 원망을 씻어내고
보이지 않는 공덕을 쌓는 길을 걸어왔습니다. 이 모든 과정은 결국 단 하나의 거대한 진리를 깨닫기 위한 준비였음을 이제는 밝힐 때가 되었습니다. 당신의 인생 후반전을 기적으로 바꾸고 막혔던 운명의 둑을 단번에 터뜨릴 그 강력한 한마디는 바로 다행이다라는 고백 속에 담긴 깊은 긍정의 힘입니다. 세상의 관점으로는 부족하고 모자란 투성이일지 모르나 당신의 영혼이 떨림으로 내뱉는 이 한마디는 세상의 모든 선한 기운을 당신에게로 끌어당기는 가장 강력한 자석이 됩니다. 그 어떤 고통과 시련 속에서도 이 정도라서 다행이라는 마음을 일으키는 순간 당신은 운명에 끌려다니는 희생자가 아니라 운명을 부리는 주인이 됩니다. 인생의 긴 여정에서 마주했던 그 수많은 눈물과 좌절이 실은 당신을 무너뜨리려 했던 것이 아니라 더 큰 복을 담기 위해 당신의 그릇을 넓히는 과정이었음을 깨달으십시오. 그 모진 바람이 불었기에 당신의 뿌리가 이토록 깊어질 수 있었으며 그 차가운 서리가 내렸기에 당신의 삶이 이토록 단단한 열매를 맺을 수 있었던 것입니다. 이제는 자신의 삶을 향해 비난의 화살을 쏘는 일을 멈추고 당신이라는 존재가 이 험한 세상에서 지금까지 버텨온 것만으로도 충분히 위대하고 고귀함을 인정하십시오. 스스로를 향해 미소 지으며 건네는 따뜻한 칭찬 한마디가 100만 번의 기도보다 더 강력하게 당신의 운명을 정화하고 새로운 기적의 씨앗을 싹 틔울 것입니다. 운이란 멀리 있는 것이 아니라 당신의 입술 끝과 마음의 눈에 머물러 있습니다. 오늘 당신이 내뱉는 감사의 말 한마디가 내일 당신이 걸어갈 길의 꽃길이 되고 오늘 당신이 품은 평온한 마음이 모레 당신을 지켜줄 든든한 성벽이 됩니다. 삶의 후반전은 채우는 경쟁이 아니라 누가 더 깊이 평온해질 수 있는가를 겨루는 아름다운 수행의 시간입니다. 더 이상 외부의 환경이나 타인의 시선에 당신의 소중한 평화를 내어주지 마십시오. 당신이 내면의 등불을 밝히고 고요함 속에 머물 때 세상의 모든 좋은 운은 당신을 찾아오지 말라고 빌어도 저절로 당신의 문턱을 넘게 될 것입니다. 오늘 이 가르침을 마음에 새긴 당신은 더 이상 어제의 그늘진 사람이 아닙니다. 당신의 눈빛에는 지혜의 광채가 서리고 당신의 발걸음에는 대지를 울리는 당당한 생명력이 가득 차오를 것입니다. 무너졌던 운은 이미 다시 일어섰으며 당신의 앞날에는 지금까지 보지 못했던 찬란한 빛의 향연이 펼쳐질 준비를 마쳤습니다. 그저 믿고 행하며 매 순간 존재의 기쁨을 누리는 것만으로도 당신의 남은 생은 매일매일이 기적이 될 것입니다. 이제 가벼운 마음으로 문을 열고 나가십시오. 당신을 위해 예비된 찬란한 행운의 물결이 지금 바로 당신 곁에 와 있습니다. 마지막으로 간절한 마음을 담아 당신의 앞길을 축원합니다. 당신이 걷는 길마다 향기로운 꽃들이 피어나고 당신이 머무는 곳마다 맑은 바람과 평온한 햇살이 가득하기를 바랍니다. 당신의 가슴 속 응어리는 눈 녹듯 사라지고 그 자리에 감당할 수 없는 큰 복과 평화가 강물처럼 흘러넘치기를 기원합니다. 가족들은 화목하고 하시는 일마다 순조로우며 육신은 건강하고 정신은 늘 깨어있어 인생의 참된 의미를 만끽하시기를 축원합니다. 당신의 고귀한 생애가 마지막 순간까지 아름다운 노을처럼 찬란